เรียนรู้ภาษามาลายัลหัวข้อบทเรียนการทำอาหาร తయారాకుగ เตรียม పాచకం చేయుగ ทำอาหาร మురికుగ หั่น అరియుగ สับ స్లైస్ చేయుగ ฝาน తొలికొలయుగ ปอก కడుకుగ ล้าง వెల్లతిల్ కడుకుగ ล้างน้ ఉణకుగ ำทำให้แห้ง తిలపిక్కుగ ต้ม వరకుగ ทอด బేకి చేయుగ อบ గ్రిల్ చేయుగ ย่าง ఆవియిల్ వేవికుగ นึ่ง ఇలకుగ คน కలెకుగ ผสม ఒరికుగ เท చేర్కుగ เติม చూడాకుగ อุ่น తనుపిక్కుగ ทำให้เย็น విలంబుగ เสิร์ฟ రుచి నోకుగ ชิม మసాలా చేర్కుగ ปรุงรส వెల్లం వట్టిక్కుగ เสด็จน้ మూడుగ ำ ปิดคลุม తిలపిక్కుగ อริยุกะ మూడుగా อยากจำคำศัพท์เหล่านี้ได้ตลอดไปใช่ไหม เข้าไปที่ flashcourseluna.com เพื่อฝึกฝนชุดการ์ดนี้และชุดอื่นๆอีกนับพันฟรีลิงก์อยู่ในคำอธิบาย